입장을 한다 이제 찬성을 한다. 아니 어차피 그 8명 돼야 돼. 아니 참석이 200이 안 되면 어차피 그래. 200 의미가 없잖아요. 야. 국민의힘 8명이 가도 되는데 여기에서 8명이 8명이 그거 하면은 8명이 무조건 통과되는데 지금 4명만 이렇게 된다. 야, 아까보다 잘 굽었다. 국민당 안 몰랐는데 더 잘 굽었다. 똑같은데 부산에서 그 하는 바람에 그래가지고 뭐 경기들면 깼어. 부산에서 억수 밀렸다 이가. 부산에서 그렇지. 그래. 아니 근데 서울대에서도 왜 그렇게 난리를 부리는지 모르겠어. 학생들이. 안 그러면 경쟁도 안 돼서야 제대로 그래서 부산 안 됐으면. 나는 솔직히 하자고 이 상황을 굉장히 좀 판단해야 되는데 저게 분명히 V하고 좀 농성하고 있잖아. 있더라. 저 사람들 나가서 이렇게 하는 것도 같이. 이게 국민의 뭐 이게 뭐야 대통령 맥주 입장에서 하나 생각을 하고. 해야 돼. 다양해. 민주당이 기후랑 와가지고 하고. 이재명이가 귤하고